హాయ్ ఫ్రెండ్స్, దిస్ ఇస్ నాని. మీరు చూస్తున్న గెడ్డిస్ ఇన్ తెలుగు యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు కనుక ఫస్ట్ టైం యూట్యూబ్ ఛానల్ చూస్తున్నట్లయితే కింద ఉన్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేయండి. నేను పెట్టే ప్రతి వీడియో మీకు నోటిఫికేషన్ రూపంలో వస్తుంది. ఫ్రెండ్స్, ఈరోజు నోకియా 43 ఇంచెస్ అల్ట్రా హెచ్డి 4K ఎల్ఈడి స్మార్ట్ టీవీని అన్బాక్సింగ్ చేద్దాం. ఇది సౌండ్ బై ఓంక్యోతో వస్తుంది. డాల్బీ అట్మాస్తో వస్తుంది. ఫ్రెండ్స్, ఇది హెచ్డిఎంఐ పోర్ట్లు 2 ఉంటుంది, యూఎస్బీ పోర్ట్స్ 2 ఉంటుంది, హెడ్ ఫోన్ జాక్ ఉంటుంది, ఇన్పుట్ ఆడియో కూడా ఉంటుంది. దీనికి వైఫై 2.4 GHz 5 GHz అంటే మనకు డ్యూయల్ వైఫై కి సపోర్ట్ చేస్తుంది. బ్రైట్నెస్ 320 నట్స్ ఉంటుంది. ఫ్రెండ్స్, ఇది బాగానే ఉంటుంది బ్రైట్నెస్. కాంట్రాస్ట్ రేట్ అయితే 5000:1 ఉంటుంది. డిజిటల్స్ నాయిస్ ఫిల్టర్తో ఉంటుంది. రిఫ్రెష్ రేటు 60 Hz ఉంటుంది. స్క్రీన్ది ఐ ప్రొడక్ట్ ప్లస్తో వస్తుంది. ఆండ్రాయిడ్ 11తో వస్తుంది. ఇది 39 వాట్ స్పీకర్తో వస్తుంది. ఫ్రెండ్స్, ఇది ఒకసారి స్క్రీన్ క్వాలిటీ కూడా ఒకసారి చూద్దాం ఎలా ఉంటుందో. చూడండి, 60 Hz రిఫ్రెష్ రేట్ కాబట్టి ఎక్కడ స్ట్రక్ అవ్వట్లేదు. తర్వాత ఇది ఆటో వాల్యూమ్ ఫంక్షన్తో వస్తుంది. ఫ్రెండ్స్, ఇది ప్రొసెసర్ 1.1 GHz ప్రొసెసర్తో క్వాడ్ కోర్ ప్రొసెసర్తో వస్తుంది. ఇది ర్యామ్ 2 GB ఉంటుంది, రోమ్ 16 GB ఉంటుంది. ఫంక్షన్ కూడా ఎక్కడ స్టక్ అయినట్లయితే నేను గమనించలేదు. నేను 1 వీక్ నుండి యూస్ చేస్తున్నాను. ఇది అన్ని యాప్స్ని సపోర్ట్ చేస్తుంది. ఆండ్రాయిడ్ ఆపరేటింగ్ సిస్టమ్తో వస్తుంది. తర్వాత స్క్రీన్ మిర్రరింగ్ కూడా ఉంటుంది. ఫ్రెండ్స్, ఇది బ్లూటూత్ 5తో వస్తుంది. పవర్ కన్జంప్షన్ అయితే 105 వాట్ ఉంటుంది. స్టాండ్ బై అయితే 0.5 వాట్ ఉంటుంది. ఇది మనకి ఏంటంటే ఫ్రెండ్స్, నోకియా ఓంక్యో కాబట్టి సౌండ్ క్వాలిటీ చాలా బాగుంటుంది. ఇది 39 వాట్ స్పీకరు, 24 వాట్ స్పీకర్స్ అనేది 24 వాట్ స్పీకర్స్ ఉంటుంది. 15 వాట్ ట్విటర్కి ఉంటుంది. ఫ్రెండ్స్, ఇది కాబట్టి ఒకసారి సౌండ్ క్వాలిటీ కూడా బాగానే ఉంటుంది. ఒకసారి సిస్టమ్ అప్డేట్స్ ఏమైనా ఉన్నాయో లేవో ఒకసారి చూద్దాం. ఇది ఐ ప్రొడక్ట్తో వస్తుంది కాబట్టి మీకు ఎక్కడ కూడా మీకు మనకి ఎంతసేపు చూసినా మనకి ఇబ్బంది అనిపించదు. నెంబర్ ఆఫ్ స్పీకర్స్ 2 ఉంటుంది. ఫ్రెండ్స్, ఇది సపోర్టెడ్ వీడియోస్ ఎంపీజీ, తర్వాత ఏవిఐ, టీఎస్, ఎంఓవి, ఎంకేవి, తర్వాత డిఏటి, MP4, విఓబి సపోర్ట్ చేస్తుంది. సిస్టమ్ అప్డేట్ లేనట్లుంది. ఒకసారి సౌండ్ సిస్టమ్ కూడా ఒకసారి చూద్దాం. 39 వాట్ కాబట్టి ఒకసారి చూడండి సౌండ్ సిస్టమ్.